ผักหวานลงไปเลยนะเจ้า ใส่ไปหมดเลยนะเจ้า นี่ก็ได้แก๋งผักหวานใส่ไข่มดแดงตี้แสนอร่อยแล้วนะเจ้า หอมแดงนี่ป้าใส่เยอะหน่อยนะเจ้า น้ำแก๋งจะได้หวานกลมกล่อมเนาะ สวัสดีเจ้า ปะกับป้าน้อมเหมือนเดิมนะเจ้า วันนี้พาเข้าครัว ทำแก๋งผักหวานใส่ไข่มดแดง ก็มีผักหวานป่ายอดงามๆ เลยนะเจ้า แล้วก็ไข่มดแดง ไข่มดส้ม อันนี้ของปี๋ตี้แล้วนะเจ้า ป้าได้ใส่ถุงใส่ช่องฟรีซไว้นะเจ้า แล้วก็เอามาแช่น้ำล้างทำความสะอาดแล้วนะเจ้า ไข่มดแดงก็สิต้นมะม่วงหลังบ้านนี่นะเจ้า ผักหวานป้าก็ได้ล้างมาแล้วนะเจ้า ยอดอ่อนๆ บ่ต้องได้เด็ดเนาะ เครื่องพริกแก๋งก็ต๋ามนี้เลยนะเจ้า แก๋งแบบง่ายๆ เนาะ มีพริกแห้ง หอมแดง ข่า กระเทียม เกลือ ใส่เกลือเล็กน้อยนะเจ้า ชูรส ซุปก้อน แล้วก็ปลาร้าเจ้า ไปเจ้า คนในบ้านหิวข้าวแล้วเนาะ ไปลงมือทำกั๋นเลยเจ้า ตำพริกแก๋งก่อนนะเจ้า เอาข่าลงไปตำก่อนเนาะ ตามด้วยพริกแห้ง ความเผ็ดต๋ามชอบเลยนะเจ้า กระเทียม ตามด้วยเกลือ ตำไปก่อนเนาะ หอมแดงไว้ใส่ทีหลังเจ้า หอมแดงเจ้า หอมแดงนี่ป้าใส่เยอะหน่อยนะเจ้า น้ำแก๋งจะได้หวานกลมกล่อมเนาะ เอาแหลกประมาณนี้เจ้า ตามด้วยปลาร้านะเจ้า โขลกกับพริกนี่เลยเนาะ นี่ก็ได้ส่วนของพริกแก๋งแล้วนะเจ้า พักไว้ตรงนี้ก่อน มาตรงนี้เลยเจ้า จุดไฟตั้งหม้อ ใส่น้ำสะอาดลงไป พอน้ำฮ้อนก็ใส่พริกแก๋งลงไปเลยนะเจ้า ตักน้ำมาล้างครกเนาะ เติมน้ำล้างครกลงไป รอน้ำแก๋งเดือดขึ้นมาแหมสักกำก่อนนะเจ้า ค่อยปรุงรสเนาะ ใส่ซุปก้อนลงไปเลยเจ้า ตามด้วยผงนัวเล็กน้อยนะเจ้า อันนี้ถ้าบ้านไหนบ่กิ๋นก็บ่ใส่ก็ได้นะเจ้า เอาผักหวานลงไปเลยนะเจ้า ใส่ไปหมดเลยนะเจ้า ไข่มดแดงไว้ใส่ทีหลังนะเจ้า เพราะว่าไข่มดสุกง่ายนะเจ้า ชิมก่อน ลำขนาดเลยนะเจ้า รสชาติพอดีแล้วเนาะ ทีนี้ก็ใส่ไข่มดแดงเลยนะเจ้า ใส่ หมดเลยเนาะ ไข่มดแดงนี่สุกง่ายนะเจ้า ประเดี๋ยวก็สุกละ หอมขนาด สุกแล้วเจ้า ปิดไฟ ไปเจ้า ไปตักเสิร์ฟกั๋นเลยเนาะ นี่ก็ได้แก๋งผักหวานใส่ไข่มดแดงตี้แสนอร่อยแล้วนะเจ้า ขอบคุณนะเจ้าตี้เข้ามาฮับชม ฝากกดติดตาม กดไลก์ กดแชร์ เป๋นก๋ำลังใจ๋ป้าน้อมตวยนะเจ้า ปะกั๋นใหม่ในคลิปหน้า สวัสดีเจ้า